हाई फ्रेंड्स वेलकम टू माय चैनल प्लीज अंडी वीडियो चूसे चिन्ना रिक्वेस्ट प्लीज अंडी वीडियो को चिन्ना लाइक इच्छी वीडियो कंटिन्यू गा चूस्तारनी मनस्फूर्ति को प्लीज फ्रेंड्स वीडियो खच्चितंगा ओक लाइक इव्वंडी सो मी लाइक नाकु चाला चाला इंपॉर्टेंट अंडी प्लीज नन्नु अर्थं चेसुकुने वाळ्ळैते ना वीडियो को चिन्ना लाइक अयिते इव्वंडि अब्बा प्लीज फ्रेंड्स मी लाइक नाकु चाला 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 इंपॉर्टेंट अलागा कोत्तगा एवरैना फस्ट टाइम इप्पुडु मन चैनल चूस्ते खच्चितंगा सब्सक्राइब चेसुको नन्नैते सपोर्ट चेयंडि फ्रेंड्स वीडियो नैते ओक लाइक इच्चेसि अलागे लाइक सब्सक्राइब्स नेक्स्ट कामेंट अंडी कोत्त वाळ्ळकि सब्सक्राइब लाइक चेयंडि खच्चितंगा मात्रं वीडियोलो कामेंट कूडा उंडालंडि सो नाकु नी कामेंट अनेदि असलु मन अंटे मीरु नाकु नेनु वीडियो चेसि अप्लोड चेस्तुन्नानु कानी असलु वीडियो वीडियो मीरु चूसारु ओके असलु एंटि दानि वीडियो पैन मी एंटि अनेदि नाकु ओक क्लारिटी उंडालि कदा सो अंदुकने ओक चिन्न कामेंट कूडा चेयंडि एदो ओकटि सो बागुंटे बागुंदनि सो बागलेदनि नेक्स्ट टाइम बेटर लक् अनि अट्ला एदो ओकटि अंटे इप्पुडु ओक मनिषि मीद एदो ओक ओपिनियन अनेदि मीकु उंटदि कदा सो अदेंटि अनेदि प्लीज कमेंट रूप में कमेंट चेयंडि सो नेक्स्ट टाइम अला वेरेला ट्राई चेयडमो सो एदो ओकटि अयिते उंटदि कदा प्लीज अंडी वीडियो पैन अंटे मीरु लाइक चेस्ते मीकु नच्चिंदनि अर्थम लाइक चेयकपोते मीकु नच्चलेदनि अर्थम सो मीकु नच्चकपोवडानिकि एंटि रीजन नच्चडानिकि एंटि रीजन अला ओक नाकु कमेंट अयिते चेयंडि लाइक चेयंडि कमेंट चेयंडि कोत्त वाळ्ळु अयिते सब्स्क्राइब चेसुकोनि वीडियोनि अयिते कंटिन्यू गा चूस्तारनि मनस्फूर्तिगा कोरुकुंटुन्नानु प्लीज अब अस्सलु लाइक इव्वडं मात्रं अस्सलु मर्चिपोदंडि स्वीट अरे दिनसगड्डलु अंटारु कदंडी अभी उड़कबेड़ुतुन्ना पिल्लल कोसम मन केजी तेच्चानु कदा अर केजी उड़कबेट्टिना इंकोक अर केजी उन्नायन्नमाट फ्रेंड्स पड़कुन्नानंडी पड़कुन्ने असलु निद्र असलु अंत अलसिपोतुन्नानो पड़कुंटे नालुगैंदंडी इप्पुडु मेलुकु वच्चिंदि ओक्कसारि जुक्कुलु मेलुकु वच्चिंदि टकटकलే చూసారు నాలుగైంది పిల్లలకి టైం ఏంటి తినడానికి ఏం లేవని చక్కగా ఈ ఉడకబెడుతున్న పాపం ఇదిగో ఇక్కడ మొన్న స్వీట్ కాన్ తెచ్చాను కదా అయ్యి ఉడకబెడతానంటే వాళ్ళు అన్నారుగా వద్దు మాకు తినబుద్ధి కావట్లేదు రోజు ఉడకబెడతా అన్నారు అయితే స్వీట్ కాన్తో వడలు చేద్దామని చెప్పి ఈ కూడా తీసి ఇక్కడ పెట్టిన గారెలు కానీ అసలు ఇప్పుడు టైం లేదని టకటక ఉడకబెడుతున్నా అన్నం కూడా తినలే ఫ్రెండ్స్ మధ్యాహ్నం 4 అవుతుంది సో అన్నం కూడా తింటే फ्रेंड्स टाइम इपू नागिंदी असल एपू तिंतो टाइम उड़ाते मरी अट्ला पैस्थित अंत कामेंट पटी का दाखी अर्थम चुस्को कामेंट पेटा एंकंटे नैन आलरे सिचुवेसन चपाने वीडियो एर चिंटे मरी यो पद एम तुम पद संवस पिल का चिंल फाइव इयर्स फाइव सिक्स इयर्स अट्ठा पिछले अल्लाह चिंल कदा ఇప్పుడు వాళ్ళ స్కూల్ నుంచి వస్తారండి 3:30 కే వస్తారు వాళ్ళ స్కూల్ నుంచి నేను ఏదైనా జాబ్ కేలని అనుకోండి వాళ్ళు 3:30 కి వచ్చి ఎక్కడ ఉంటారు చెప్పండి ఇది అంటే ఇది పల్లెటూరు లానే ఉన్నా కూడా సిటీ టైప్ అన్నమాట ఇక్కడ ఎవరు ఉండరు అందరూ ఎవరి ఇళ్ళలో వాళ్ళు ఉంటారు పక్కన నానమ్మ బాబాయ్ పెద్దమ్మ పెద్దనాన్న ఇలా ఎవరు మన వాళ్ళు కాకపోయినా సరే మన కనీసం మనకు తెలిసిన వాళ్ళు ఉన్నా కూడా అప్పుడు ఎక్కడ బయట ఎక్కడ మనం వచ్చేంత వరకు ఆడుకుంటారు కానీ ఇక్కడ అట్లా కాదు కదా ఖచ్చితంగా వాళ్ళు వచ్చే వరకు మనం ఇంటి దగ్గర కరెక్ట్ గా రెడీగా ఉంటేనే పిల్లలు కొంచెం ఇంటికి వచ్చి రిలాక్స్ అవుతారు కానీ అదే నేను కూడా లేకుండా ఇంటికి తాళం వేసుకొని పిల్లల్ని అలా రోడ్డు మీదనే మునిగి వచ్చేంత వరకు అయితే ఉంచలేను కదా చెప్పండి వాళ్ళ ఇంటికి ఇంటికి పోయి అక్కడ ఉండలేవారు కదా ఇంక నేను వచ్చా నేను ప్రొఫైల్ ఏదైనా జాబ్ చాలామంది అదే కామెంట్ పెడుతున్నారు ఏదైనా జాబ్ చేయొచ్చు ఎంబీఏ చేశారు ఏదో కంపెనీలో జాబ్ ఇక్కడ అసలు మేము ఉండేది గన్నవరం అని చాలా వీడియోలు కూడా చెప్పిన గన్నవరంలో ఏం కంపెనీస్ ఉన్నాయి ఎవరైనా తెలిసిన వాళ్ళు చెప్పండి ఫ్రెండ్స్ అసలు నేను అక్కడికైనా వెళ్తాను అసలు ఇక్కడ ఏం కంపెనీస్ లేవండి గన్నవరంలో జాబ్ చేయడానికి కూడా ప్లస్ అదైనా మాకు ఎంతవరకు 4 వరకు 5 వరకు పంపిస్తారు ఏదైనా కంపెనీలో జాయిన్ అయినా కూడా పంపించరు మినిమం 6 అవుతుంది 6 వరకు అంటే మా ఆయన ఉండడు నేను ఉండక పిల్లలు ఏడు వస్తారు చెప్పండి అది ఆలోచించి ఓహో అవును కదా అని అప్పుడు కామెంట్ పెట్టండి కామెంట్ పెట్టండి నేను ప్రతి వీడియోలో కూడా కామెంట్ పెట్టమనే చెప్తున్నాను మీ కామెంట్ నాకు చాలా ఇంపార్టెంట్ కానీ అది కూడా కొంచెం నా సిచువేషన్ ఏంటో అర్థం చేసుకొని ఆ కామెంట్ పెడతానని ప్లీజ్ కోరుకుంటున్నాను కానీ అలానే నేను ఇప్పుడు వాళ్ళని ఏమీ అనట్లేదు అయితే మిషన్ గిట్టుకోవచ్చు కదా అంటున్నారు నాకు అసలు మిషన్ వరకు రాదండి నేనేదో ఇంత రోజు వారికి బయట కుట్టించడం ఎందుకులే డబ్బులు వేస్తానని చెప్పి నేను ఇంట్లో కుట్టుకోవడానికి తెచ్చిన మిషన్ కుట్టాలంటే ఫ్రెండ్స్ దానికి మిషన్ ఫస్ట్ నేర్చుకోవాలి కదా ఇప్పుడు నేర్చుకోవాలంటే ఉత్తగా నేర్పిస్తారా మీరు చెప్పండి
ఇప్పుడు ఫోన్ వీడియోస్ అనుకోండి, సరే ఎట్లాగ ఫోన్ మనం ఎలాగ డేటా నెలకి సరిపడా ఇప్పుడు వేయించుకుంటున్నాం కాబట్టి డేటా ఫ్రీ కాబట్టి వీడియోస్ పెట్టుకుంటున్నాం. మిషన్ ఉత్తగా చేపిస్తారా? నేర్పించరు కదా, నెలకి 5,000 6,000 అట్లా అడుగుతారు. మరి వెంటనే ఒక నెలలో మనకు వచ్చేస్తుందా? మనకైతే రాదు. అయినా ఇప్పుడు నేను నేర్చుకున్నా ఇక్కడ పట్టపట్ట నెంబర్ టక్టాక తీసుకొచ్చి కుట్టమని నాకు ఇస్తారా ఇక్కడ వాళ్ళందరూ? చెప్పండి, దానికి కూడా ఉంటుంది కదండి ప్రాసెస్ అనేది. సో అదే ఫ్రెండ్స్, అర్థం చేసుకుని కామెంట్ పెడతారని కోరుకుంటున్నాను. ఖచ్చితంగా అయితే కామెంట్ అయితే చేయండి, కానీ కొంచెం మంచిగా అర్థం చేసుకుని కామెంట్ చేయండి ఫ్రెండ్స్. మీరు అలా అన్నారని నేను తప్పుగా కూడా ఫీల్ అవ్వట్లేదు. మీరు పెట్టిన కామెంట్కి నా ఇది పొజిషన్, ఇది సిచ్యువేషన్, ఇలా ఉంటుంది. నేను లేకుంటే పిల్లలు ప్రే కంపెనీలో జాబ్కి వెళ్ళినా ఎక్కడికి వెళ్ళినా వాళ్ళైతే కరెక్ట్గా 3:34 కల్లా వచ్చేస్తారండి. వాళ్ళు వచ్చేసరికి నేను ఇంట్లో ఉంటేనే వాళ్ళు కొంచెం ఇంట్లోకి వచ్చి కొద్దిగా ఫ్రెష్ అయ్యే కొద్దిగా ఏమైనా తిని మళ్ళీ ఏమంటే వాళ్ళు ట్యూషన్కి వెళ్ళిపోతారు. నేను లేదనుకోండి, రోడ్లో పక్కన పట్టుకుని రోడ్లు పట్టుకుని కూర్చుంటారు వాళ్ళు. అలా ఉంచడం నాకు ఇష్టం లేదండి, అందుకని వాళ్ళని అలా వదిలేసి బయట జాబ్కి వెళ్ళాలని నాకు అనిపించట్లేదు అనమాట. అందుకనే ఇలా వీడియోస్ చేసుకుంటున్నాను. ఫోర్ అయింది, ఇప్పుడు వచ్చేస్తారు వాళ్ళు. కలుపు తీసుకున్నానండి, భలే ఉంది, పెద్ద తెల్లగా బాగుంది. అయితే కొంచెం 2 రోజులు ఎండబెట్టాను, ఇంకా ఇప్పుడు ఈ డబ్బాలో పోద్దామని ఈ డబ్బా తెచ్చిన. 50 రూపాయలకి 3 డబ్బాలు ఇచ్చారు ఇది కలుపు. ఆల్రెడీ కొంచెం అయితే వేరే దాంట్లో పోసిన డబ్బాలో, ఇదిగా కొంచెం నిలువ ఉండదని ఎండబెట్టడానికి ఇలా ఎండబెట్టిన పైన డాబా పైన. నిన్న ఈరోజేమో కింద ఇక్కడ ఎండగా ఉందని ఇక్కడ ఎండ పెట్టిన. చూడండి ఎంత బాగుంటుందండి. ఆ ఉప్పు తినడం కంటే అదే మనం అయ్యో డీజు టాటా సాల్ట్ అని తెచ్చుకుంటాం కదా, అది అట్లా ఎక్కువ కెమికల్స్ యాడ్ అవుతాయి అంటే అది తినడం కంటే మనం కళ్ళు అన్ని కర్రీస్లో వేసుకోవడం చాలా మంచిదండి. అందుకని ఇంకా తక్కువ బడ్జెట్లో వస్తుంది ప్లస్ మంచిది అని చెప్పి ఈ మధ్య కొంచెం కళ్ళు ఉప్పు వాడుతున్నాను అనమాట. అవి కూడా ఎప్పుడో ఎక్కువ ఏదన్నా కొంచెం మనం ఫ్రై కూరలు అలా చేసుకున్నప్పుడు దాన్ని వేసుకుంటాను మెత్తటి ఉప్పుని, లేదంటే అన్నిట్లు ఎక్కువ ఇదే వేస్తానండి. తినంతా ఇప్పుడు డబ్బాలు చెప్పు ఇప్పుడు అన్నయ్య గురించి. స్పూన్ తేమండి, ఎన్ని ఇస్తాడు? వెళ్తున్నాడు చూడండి, పరిగెత్తకుండా. గంట తెమ్మంటే ఎన్ని ఇస్తాడు? స్పూను. ప్లేట్ తెమ్మంటే అంత ఊసేసా?